Hi friends, welcome to the Law Tailor YouTube channel. My name is Pollo Ramanjal Advocate. ఈరోజు నేను మీకు ఇప్పుడు చెప్పే టాపిక్ ఏంటంటే భారతీయ BNSSలో సెక్షన్ 480 అంటే ఏంటి, సెక్షన్ 480 480 యొక్క విశిష్టత ఏంటి అనే దాని గురించి చెప్తున్నాను. సెక్షన్ 437 ఆఫ్ CRPC ఎలాగో ఓల్డ్ CRPC నాన్ బెయిలబుల్ కేసుల్లో బెయిల్ తీసుకోవడం ఎలాగనేది సెక్షన్ 436 437 ఆఫ్ CRPC పూర్తిగా వివరించడం జరిగింది. అలాగే కొత్తగా వచ్చినటువంటి BNSSలో ఈ 480 అనేది నాన్ బెయిలబుల్ కేసుల్లో బెయిల్ ఎలా తీసుకోవాలి అనేది దాని కండిషన్లు, టర్మ్స్ అండ్ కండిషన్లు ఈ సెక్షన్ 480 ఆఫ్ BNSS అనేది పూర్తిగా వివరిస్తుంది. సో ఫ్రెండ్స్, మరో వీడియోతో మళ్ళీ కలుస్తాను. అంటిల్ దెన్ బై ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.